하루예요. 오늘은 도토리묵 샐러드를 만들어 볼 거예요. 그래서 이렇게 도토리묵을 준비해 봤습니다. 오늘은 도토리묵 샐러드를 할 건데 우리는 칼보다 쿠키 커터를 이용해서 찍을 거예요. 그래서 예쁜 도토리묵, 꽃 도토리묵이 나오겠죠. 그래서 저는 오늘 양상추와 치커리 그리고 돌나무를 준비했습니다. 오늘의 재료를 한번 소개해 드리도록 하겠습니다. 일단 도토리묵 샐러드니까 도토리묵이 들어가겠죠. 그리고 저는 양상추, 예냉 치커리, 돌나물 이렇게 세 가지를 넣을 거예요. 그 이유 혹시 또 내가 좋아하는 채소가 있어요 하시면 더 넣으셔도 돼요. 그리고 저는 샐러드 소스로 만들지 않고 오리엔탈 드레싱을 넣을 예정입니다. 그리고 한 개 더. 저는 바나나를 좋아하기 때문에 바나나를 한번 찍어 볼 거예요. 그리고 도토리묵 옆에다가 놓으면 예쁘겠죠? 그리고 이런 쿠키 커터는 다이소에 가면 살 수 있어요. 다이소에 3개 1,000원인가 2,000원인가 살 수 있어요. 저는 오늘 둥근 거, 뾰족한 거, 작은 거, 큰 거 이렇게 준비해봤습니다. 먼저 저는 하기 전에 장갑을 끼고 해보려고 해요. 이거는 라텍스 장갑이라는 건데 왜 그 의사들 수술할 때 끼는 장갑 같은 거예요. 요리할 때도 종종 써요. 네, 그거랑은 같은 종류인지는 잘 모르겠네요. 같은 거겠죠? 자, 이렇게 장갑을 꼈습니다. 장갑을 끼고 오늘의 주제인 도토리묵을 까보겠습니다. 칼로 조심조심 까야 돼요. 사실 저도 도토리묵을 직접 제가 사서 해보기는 처음이에요. 맨날 엄마가 해준 것만 먹어서. 자, 까겠습니다. 만지면 굉장히 몰캉몰캉한데 저는 좀 냉장고에 오래 뒀더니 살짝 딱딱해졌어요. 짠! 물을 버리고 오겠습니다. 그리고 저희 이제 양상추랑 치커리 그리고 돌나물들 얘네들을 씻어줘야 돼요. 그래서 제가 씻어서 준비해 오겠습니다. 짜잔! 다 이제 재료를 다 씻었고요. 바나나를 한번 껍질을 까볼게요. 전 바나나를 잘라서 쿠키 틀로 찍어볼 거예요. 예쁘게. 일단은 도토리 묵이 여기 보면은 되게 울퉁불퉁하잖아요. 이런 부분은 칼로 다 잘라줄 거예요. 이제 위험할 수도 있으니까 진짜 칼은 가능한 부모님들에게 부탁을 하시고 이제 이런 플라스틱 칼로 살짝살짝 만져서 이렇게 잘라줍니다. 플라스틱 칼로도 충분히 잘 잘려요. 이렇게 외곽을 좀 다 잘라줄게요. 짠. 지금 도토리묵 상태가 조금 안 좋은 것 같아요. 또 여기 부분도 울퉁불퉁하니까 잘라줄 거예요. 뭘 하든 이런 식으로 자르면 위험해요. 눕혀놓고 편을 썬다고 하거든요. 이런 식으로. 근데 이런 것도 사실 위험할 수가 있어서 가능한 어른들에게 부탁을 해서 이렇게 잘라달라고 하시고 이 정도면 될 것 같아요. 이거는 이따가 다 바닥에다가 놓을 거예요. 버리지 마시고요. 이렇게 준비가 됐잖아요. 그러면 우리 이 틀로 한번 찍어볼 거예요. 찍어보겠습니다. 이거는 벚꽃 모양이에요. 예쁘죠? 얍! 어떡해, 찍혔어. 보여드릴게요. 어떡해요, 너무 예쁘죠? 이 뒤에 울퉁불퉁한데 여기 부분만 쓸 거니까 이제 이 모양으로 찍어볼게요. 얍! 어떡해, 너무 예쁘다. 이거 봐요. 너무 예쁘죠? 한번 작은 걸로 찍어볼까요? 저 작은 것도 둥근 거랑 뾰족한 거 있어요. 찍어볼게요. 얍! 어떡해. 어떡해. 너무 예쁘죠? 원래는 청포묵으로 하려고 했어요. 얍! 청포묵은 흰 색깔 묵인데
그 색깔을 입힐 수 있다 그래서 핑크색으로 하려고 그랬거든요. 근데 이것도 너무 귀여운 것 같아요. 남은 부분은 작은 걸로 할게요. 얍, 얍, 얍. 얘로도 해야지. 얍. 다 됐습니다. 한번 정리를 해볼게요. 묵들은 이렇게 나왔어요. 근데 이거는 먹기가 힘드니까 이런 부분을 이렇게 잘라줄게요. 2등분으로 잘라도 될 것 같고 3등분으로 잘라도 될 것 같은데 저는 3등분이 더 좋을 것 같아요. 여기도 이렇게 자르고요. 여기도 먹기 좋게 잘라줍니다. 여기도 잘라주고요. 묵이 말캉말캉해서 느낌도 괜찮은 것 같아요. 얍. 오, 이렇게 자르니까 먹기도 좋을 것 같고 좋죠. 그리고 이거는 저 이따가 바닥에다가 깔 거예요. 이거는 걱정하지 마시고 이런 큰 거 있잖아요. 이건 손으로 이렇게 해도 잘리니까 먹기 좋은 크기로만 이렇게 잘라주세요. 약간 만져보니까 그 선지 혹시 아세요? 그 왜 피 굳혀놓은 거 있잖아요. 약간 그런 느낌이에요. 얍, 얍. 그리고 저 이제 무기 준비가 다 됐으면 우리 이제 야채들을 손으로 찢고 또 이제 바나나도 한번 틀로 찍어 볼 거예요. 요리를 하다가 보니까 이렇게 지저분하잖아요. 이런 거는 행주나 키친타올로 이렇게 닦아가면서 해야 돼요. 왜냐면 아무리 같은 음식을 하더라도 손질할 때는 깨끗하게 해야지. 칼도 되게 겹쳤으면 안 되고요. 자, 깨끗하게 닦았습니다. 이렇게 만약에 칼에 뭐가 묻어 있다. 칼도 그러면 물에 씻어주거나 행주로 닦아주시면 돼요. 자, 닦았습니다. 이제 야채들을 먹기 좋은 크기로 손으로 뜯어줄 거예요. 이건 저기다 버릴게요. 얍. 먹기 좋은 크기로 자르기. 저는 양상추를 되게 좋아해요. 아삭아삭해서 그 햄버거에 들어가는 게 양상추거든요. 그래서 예전에 그 롯데리아 햄버거 진짜 많이 먹었을 때 양상추 아삭아삭한 게 너무 좋았어요. 근데 양상추랑 양배추랑 이름이 헷갈려가지고 옛날에 양상추, 양배추 외우는 거 되게 힘들어했어요. 자, 이렇게 잘라줍니다. 칼로 해도 되는데 원래 이런 야채들은 사실 손으로 하는 게 더 좋아요. 얍, 얍. 그리고 손으로 하면은 위험하지도 않고 그러니까 스트레스도 풀리는 기분이 들거든요. 이 부분은 못 먹을 것 같으니까 뜯을게요. 이 부분은 좀 상한 것 같아요. 얍, 얍. 재밌죠? 종이 찢는 것 같아요. 오, 양 진짜 많다. 자, 얍, 얍, 얍. 양상추는 다 뜯었고요. 이제 이건 치커리예요. 치커리는 밑에는 안 먹을 것 같아서 뜯을게요. 얍. 이것도 이파리가 예뻐서 이거는 보통 살려놓는 편이긴 한데 그래도 먹기 좋은 크기로 몇 개 자를게요. 몇 개는 꾸밀 용도로 놔둘게요. 이런 거는 이렇게 뜯어서 놔둘게요. 위에는 예쁘니까 뜯어서 놔두고 나머진 다 뜯겠습니다. 원래 이것만 넣을까 하다가 저는 그 돈나물이라고 돈 들어올 것 같은 이름이죠. 이것도 샀는데 전 이게 통통해가지고 이파리가 통통해가지고 맛있더라고요. 이것도 먹기 좋은 크기로 뜯겠습니다. 뭔가 나뭇잎 뜯는 것 같아서 좀 미안한 기분이 들어요.
이야, 다 뜯었다. 그리고 저희가 바나나를 한다고 했잖아요. 한번 정리를 하고 하겠습니다. 너무 일회용품만 쓰면 안 좋을 것 같아서 이건 소창이라고 애기들 손수건 같이 되게 얇은 건데 그 요리 자격증 할 때 쓰는 거예요. 근데 행주가 안 보여서 일단 이걸로 닦을게요. 그 음식이나 요리 자격증 따시려는 분들은 이걸로 막 그 계란물 뭐 덮고 막 예전에 그랬어요. 옛날이라 기억이 안 나요. 자, 물기가 어느 정도 닦인 것 같으면 이제 바나나를 한번 잘라볼 거예요. 그냥 바나나 찍어도 되는데 좀 자르고 찍어볼게요. 오늘 바나나를 사러 갔는데 바나나가 한 다발에 2,000원인 거예요. 보니까 맛있게 생겼고 되게 막 물은 것도 없어서 샀는데 제가 사고 나니까 2,900원이 되어 있는 거예요. 감사합니다 하고 사왔어요. 이 정도로 잘랐잖아요. 짠! 쿠키틀로 찍어볼게요. 아이고, 미끄러졌어요. 다시. 오, 헉, 예쁘다. 그쵸? 사실 저도 한 번도 안 해봤어요. 너무 예쁘다. 그쵸? 원래 딸기도 이렇게 하고 싶었는데 뭔가 바나나가 더 잘 어울릴 것 같다는 느낌이 들었어요. 딸기 하고 싶으시면 딸기 하셔도 돼요. 어떡해, 너무 예쁘죠? 이런 꼬투리도 버리지 마세요. 이건 이따가 같이 넣어서 먹으면 되니까. 이런 식으로 한번 다 찍어 볼게요. 짠! 이렇게 다 찍었어요. 이것도 완성된 재료에다가 한번 다 올려 놓을게요. 그러면 우리 여기 준비가 다 끝난 것 같으니까 한번 이제 마무리를 해볼까요? 저는 오늘 이 통을 준비했어요. 이거는 일회용 도시락 통인데 요즘 다이소 가면 소풍용 도시락 통으로 아마 많이 나올 거예요. 이거보다 예쁜 게 많은데 저는 오늘 일단 여기다 해볼게요. 자, 여기도 묻어 있으니까 닦아줄게요. 일단은 우리가 아까 만들었던 도토리묵 있잖아요. 도토리묵 샐러드니까 도토리묵을 많이 넣어줘야겠죠? 여기다가 바닥에다 깔아줄게요. 저는 도토리묵을 굉장히 좋아해요. 그리고 이 도토리묵이 미세먼지에 좋다고 하더라고요. 다 넣어야겠다. 바닥에 골고루 들어갈 수 있게 펼쳐주시고요. 그리고 우리가 손질했던 양상추, 치커리, 돈나물 잘 섞어서 넣어줄게요. 얍! 약간 오렌지 같은 거 같이 곁들여서 먹어도 맛있을 것 같아요. 그리고 아까 해놨던 치커리도 넣고 이제 여기다가 우리가 아까 찍었던 이런 도토리묵과 이런 바나나도 넣어줄게요. 어떻게 너무 예쁘죠? 어쩜 이렇게 예쁘고 귀여울 수가. 아무래도 쿠키 틀로 찍다 보니까 위험한 것도 적고 집에서도 충분히 해볼 수 있을 것 같아요. 그리고 바나나도 예쁘게 얹어줄게요. 자, 이렇게 됐습니다. 손에 이렇게 많이 묻었잖아요. 이거는 또 행주에다가 이렇게 닦아서 아니면 손을 씻고 오면 됩니다. 짠! 어떡해요? 완성됐어요. 너무 예쁘죠? 보면 치커리도 들어가 있고 양상추도 들어가 있고 돈나물은 잘 안 보이네? 여기 있다.
돈나물까지 있으니까 되게 더 푸릇푸릇해 보이는 것 같아요. 그리고 바나나도 그렇고 이 도토리묵도 그렇고 꽃 모양이라 너무 예쁘죠? 이제 마무리로 우리 소스를 한번 뿌려줘 볼게요. 소스 뿌려볼게요. 아, 소스 이거는 흔들어줘야 돼요. 흔들어주고 뿌리겠습니다. 이야, 어떡해, 맛있겠다. 보이세요? 이렇게 소스들이 배어 있는데 이 소스 말고도 맛있는 소스들 굉장히 많아요. 좋아하는 샐러드 소스를 찾으셔서 이렇게 뿌려 드시면 될 것 같습니다.